నిమ్మంటి నా దిల్దే నిమ్మంటి శ్రీవల్లి శ్రీవల్లి అరే నా మంది నిమ్మంటి నా దిల్దే నిమ్మంటి శ్రీవల్లి శ్రీవల్లి. సో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది కదా, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో కాపీరైట్ ప్రాబ్లం వల్ల నేను సాంగ్ని మ్యూట్లో పెట్టేస్తున్నా. కొంచెం క్లిప్ వినిపించి మొత్తం సాంగ్ మ్యూట్లో పెట్టేస్తున్నా. ఫుల్ సాంగ్తో చూడాలి అంటే టెలిగ్రామ్ గ్రూప్లో తప్పకుండా జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ కూడా ఫుల్ సాంగ్తో వీడియో ఉంటుంది. సో తప్పకుండా టెలిగ్రామ్ గ్రూప్ అండ్ ఇన్స్టాలో ఫాలో చేస్తూ ఉండండి. అండ్ వాట్సాప్ ఛానల్ ఉంది, అక్కడ కూడా జాయిన్ అవ్వండి ఫ్రెండ్స్. సో ఇప్పుడు 3D వీడియో చూసారు కదా, ఎక్సలెంట్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. ఖచ్చితంగా నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో లైక్ చేయడం అండ్ కామెంట్ చేయడం మర్చిపోకండి, తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ అండ్ బ్యాక్గ్రౌండ్ ఫొటోస్ అండ్ లిరికల్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు బ్యాక్ వచ్చేద్దాం. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది, ఒకటి బ్యాక్గ్రౌండ్ ఫోటో ఫ్రీ సెట్ అని ఉంటుంది. మూడింటిని డౌన్లోడ్ చేసుకోండి, మొత్తం 3 ఉంటాయి. సో ముందుగా ఫోటో బ్యాక్గ్రౌండ్ ప్రీసెట్ అని ఉంది, దీన్ని సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కాపీ 21 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, కెమెరాని ఆన్ చేసుకోండి, సూపర్గా అనిపిస్తుంది. సో ఇలా వచ్చేస్తుంది. సో ఇప్పుడు దీనికి మళ్ళీ ఏం చేయాలి, ఫొటోస్ చేంజ్ చేసుకోవాలి. సో ఫొటోస్ చేంజ్ చేసుకోవాలి కాబట్టి మళ్ళీ ప్లస్ ఐకాన్ మీడియా. సో ఫోటోని బ్యాక్గ్రౌండ్ కట్ చేసి ఉండాలి, ఏదైనా ఫోటో పర్వాలేదు, ఏదైనా ఫోటో కానీ ఫోటో మాత్రం బ్యాక్గ్రౌండ్ కట్ చేసి ఉండాలి. సో బ్యాక్గ్రౌండ్ కట్ చేయకుండా మంచిగా కనబడదు. సో ఇప్పుడు ఈ ఫోటో ఉందిగా, దీనికి వేరే ఫోటో యాడ్ చేసి చూద్దాం. సో ఎగ్జాంపుల్గా నేను ఏదో ఒకటి ఈ ఫోటో యాడ్ చేస్తున్నా. సో ఈ ఫోటోని బీట్ మార్క్ దగ్గర వరకు డ్రాగ్ చేసుకోవాలి. సో ఇక్కడ 5 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర బీట్ మార్క్ ఉందిగా, ఇక్కడ వరకు డ్రాగ్ చేసి సో కింద ఫోటో ఉందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి ఈ ఫోటోని డిలీట్ చేసేయండి. సో ఇప్పుడు పైన ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే సింపుల్గా ఏ ప్లేస్లో ఉందో ఆ ప్లేస్లోకి వచ్చేస్తుంది ఫ్రెండ్స్. ఒకవేళ ఫోటో అటు ఇటుగా అనిపిస్తే ఇట్లా అడ్జస్ట్ చేసుకోండి. సో కొంచెం జూమ్ చేసినా పర్లేదు ఇట్లా. సో ఇక్కడ పెట్టేసుకోండి, ఇట్లా వచ్చేస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో మళ్ళీ సేమ్ ప్రాసెస్, ఇక్కడ నుంచి ప్లస్ ఐకాన్ మీడియా, ఇంకో ఫోటో, దీన్ని కూడా బీట్ మార్క్ దగ్గర ఇక్కడ వరకు యాడ్ చేసుకోవాలి. సో కింద వెళ్ళి ఈ ఫోటోని కాపీ చేసుకోండి, కాపీ లేయర్. సో ఈ ఫోటో ఇంతవరకు ఉన్నది. సో ఈ ఫోటోని ఈ బీట్ మార్క్ దగ్గర వరకు కట్ చేసుకోవాలి. సో ఇప్పుడు ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి, సింపుల్గా వచ్చేస్తుంది. సో కరెక్ట్గా రాకపోతే మళ్ళీ దీన్ని ఇట్లా జూమ్ చేసుకోండి. సో ఇట్లా జూమ్ చేస్తే సింపుల్గా కంప్లీట్ అయిపోతుంది ఫ్రెండ్స్. సో చూసారు కదా, ఈ విధంగా. సో కింద ఫోటోని డిలీట్ చేసేయండి, టూ ఫొటోస్ మంచిగా కనబడవు కాబట్టి ఒక ఫోటో డిలీట్ చేసుకోవాలి. సో ఈ విధంగా వస్తుంది. సో ప్రతి ఫోటోకి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి. ఇలాగే సింపుల్గా ఉంటుంది వీడియో. కంటిన్యూగా ఈ లాస్ట్ ఫోటో వరకు, ఈ ఫోటో లాస్ట్ ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది, దీన్ని ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. కాపీ 33 లేయర్స్ అని ఉంటుంది. సో కాపీ 33 లేయర్స్ చేసుకోండి. బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ 33 లేయర్స్ అని ఉంటుంది, పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసి ఇప్పుడు కెమెరా ఆన్ చేసుకొని ఇప్పుడు ప్లే చేస్తే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎంత సింపుల్గా ఎలా క్రియేట్ చేయాలో. సో 3D వీడియో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయకుండా వెళ్ళిపోకండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అన్న గుడ్ అన్నో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ కావాలంటే మన
లో సెండ్ చేయండి. అక్కడ నుంచి డౌన్లోడ్ చేసుకొని ఎడిట్ చేస్తా, తప్పకుండా సెండ్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.